సిటీలో మోత మోగిస్తున్న 2 వీలర్ సైలెన్సర్లను సీజ్ చేశారు నార్త్ జోన్ ట్రాఫిక్ పోలీసులు. వేల సంఖ్యలో సైలెన్సర్లను బేగంపేట్ ట్రాఫిక్ ట్రైనింగ్ శిక్షణ కేంద్రంలో రోడ్ రోలర్తో తొక్కించారు. ఇటీవల రోడ్డు ప్రమాదంలో చనిపోయిన హోంగార్డ్ కుటుంబానికి 2,50,000 రూపాయలు చందా చేసి చెక్ను అందించారు బేగంపేట్ ట్రాఫిక్ పోలీసులు. మోటార్ సైకిల్స్కి సైలెన్సర్స్ మోడిఫై చేసి వాటిని రేసింగ్స్కి వాడడము, తర్వాత ఎక్కువ సౌండ్ వచ్చే విధంగా వాటిని ఉపయోగించడము, ఇవన్నీ చేస్తున్నారు. వీటన్నిటిని కంట్రోల్ చేయడంలో భాగంగా ఒక స్పెషల్ డ్రైవ్ ఏర్పాటు చేయడం జరిగింది. నో ఎంట్రీ వెహికల్స్ వీటన్నిటి మీద ముఖ్యంగా రాత్రి వేళల్లో ఈ సైలెన్సర్ మోడిఫై చేసి రేసింగ్ వాడడం వలన అవి ఆ సమయంలో నిద్రపోయే వారికి కానీ లేదా ఆ పక్కన ప్రయాణిస్తున్న వారికి కానీ ప్రమాదం జరిగే అవకాశం ఉంది. అంతేకాకుండా ఇది ఒక బ్యాడ్ హ్యాబిట్గా మారుతుంది. కాబట్టి స్పెషల్ డ్రైవ్లో భాగంగా గత నెల రోజుల నుండి సైలెన్సర్ మోడిఫైడ్ వెహికల్స్ మీద ఒక స్పెషల్ డ్రైవ్ ద్వారా అనేక వెహికల్స్ సీజ్ చేసి ఆ సైలెన్సర్స్ని తీయించి కొత్త సైలెన్సర్స్ని కంపెనీ సైలెన్సర్స్ మాత్రమే వాడే విధంగా ప్రోత్సహించి ఈ సైలెన్సర్ అన్నింటినీ కూడా డిస్ట్రక్ట్ చేయడం జరుగుతుంది.